예, 찰리바. 잡소리가 났죠. 스피커가 너무 커서 그런가? 예, 찰리박 멜로디 기타. 아이고. 5월 6일 토요일이네요. 어제는 포천에 가서 2시간을 찍었는데 녹화는 잘 됐는데 녹음이 잘 안 돼가지고 망쳤죠. 예, 오늘도 비가 와서 춥네요. 좀 바람은 좀 덜 부는데 그래도 바람이 간간히 좀 불어서 좀 추워요. 2시간 또 그래도 연습하고 가야죠. 예, 첫 곡은 모닥불이네요. C키인데 솔까지 올라가네. 4분의 3박자고요. 또 마이크가 하우링이 나네. 좀 옮겨볼게요. 하울링이랑 너무 가까워서.
아이고. 추워서 정신이 없네. 아이고. 모나리자. 쥐 많이 나가네요. 이거 어렵다. 이게 또 음악이 쉽지가 않아요. 그쵸? 잘 될 것 같은데도 참 잘 안 되고, 모두가 사랑이에요. E 마이너 키.
하울링은 안 나는데 노래가 왜 안 되냐? 좀 쌀쌀해요. 모두가 사랑이요. 해바라기가. 이번에는 모두 다 사랑하시네. 같은 곡인 줄 알았네. F샵 마이너인데 F샵 마이너 좀 높죠. 내려서 D 마이너.
모든 것 끝난 뒤 A 마이너. 모르리 기조정 F키네요.
모모는 철부지 시키네 그대로 시키. 조가 이절 가서 조가 파도 올림저표가 2개 붙네요. 모종 세월 디키
목로주점이네. 시키 맞나? F키 그대로 보자. F키로 해볼까? 춥죠? 목장길 따라 쥐키 그대로 가자.
어렵더라고요. 리듬 김세환 노래 중에서 목장길 따라구나. 이게 조금 까다롭더라고요. 목포는 항구다. D 마이너 키. 아이고 추워라. 바람이 이렇게 또 부니까 춥냐. 목포의 눈물. A 마이너 높을라나? 조금 내려볼까? D 마이너로 가자겠다.
F키. 오늘의 1부의 마지막 곡은 목화 아가씨. 추워서 2부를 할지 안 할지 잠시 마치고 쉬어보고요. 귀키인데 그대로.
아이고 추워라. 2부를 못할 가능성이 많은데 일단 쉬어볼게요. 2부의 첫 곡은 뭔가 보자 그래도. 목화가시 2번 등록이 되어 있네. 일단 치우고